بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وأصحابه ومن والاه. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ޚަލްޤު ކުރައްވާފަވާ ހިނދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިންސާނާ ހަށިގަނޑުގަ މިވަނީ ވަރަށް މުހިއްމު ގުނަވަންތަކެއް ލައްވާފަ. އަޅުމެން އެންމެންނަށް ވެސް އެނގޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް ދެއްވާފަވާ ދެ ލޮލާ، ދެ ކަންފަތާ، އަދި އަޅުމެންގެ ސިކުނޑިއާ މި ހުރިހާ ގުނަވަންތަކަކީ ވެސް އެއާ ދޭތެރޭގަ އަޅުމެން ވިސްނާފި ކަމުގަ ވާ ނަމަ، އަދި މިއަދުގެ ސައިންޓިސްޓުން، މިއަދުގެ ޑޮކްޓަރުން އެކަމާ ދޭތެރޭގަ ވިސްނާ ހަގީގަތުގަ ހައިރާންކަމުގެ ތެރެއަށް ގެންގޮސް، އެބައިމީހުން އެކަމުގެ ސަބަބުން އެއާ ދޭތެރޭގަ އިޚްލާޞްތެރި ހިތަކުން ވިސްނާ މީހުން އިސްލާމްވުމަށް ވެސް މެދުވެރިވާ ކަންތައްތައް އޭގެ ތެރޭގަ މެދުވެރިވެގެން އެބަދޭ. އިންސާނާގެ އަތުގެ އިނގިލިތައް ހަރަކާތް ކުރާ ގޮތް ބެލިކަމުގަ ވީނަމަވެސް، އިންސާނާގެ ހިތަކީ މީގެ ތެރެއިން ވަރަށް މުހިއްމު ގުނަވަނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިތާ ބެހޭގޮތުން ބަޔާން ކުރައްވާފަ ވަނީ، އެއީ އެ ހިތް އިޞްލާޙު ވެއްޖެ ކަމުގަ ވާނަމަ މުޅި މީހާ އިޞްލާޙު ވެގެންދާނެ ކަމަށް. އިންސާނާގެ މި ޖިސްމާނީ ގޮތުން ބަލާ ހިނދުގަ، މާއްދީ ގޮތުން ބަލާ ހިނދުގަ، އަޅުމެންނަށް އެބަ އެނގޭ ހިތަކީ ވަރަށް މުހިއްމު ގުނަވަނެއްކަން. ހިތް ހުއްޓިއްޖެޔާ އިންސާނާގެ ޚަބަރު އެދިޔައީ، އިންސާނާ މަރުވެގެން އެދިޔައީ ހިތް ހުއްޓިއްޖެ ކަމުގަ ވާނަމަ. އެހެންވީމަ، ހިތް އިންސާނާ މި ހިތަކީ މި ވަރަށް މުހިއްމު ދައުރެއް އަދާ ކުރާ އެއްޗެއް. ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ތެރެއަށް އޮކްސިޖަންއާ އެކީގަ އަދި އެނޫން މާއްދާތަކާ އެކީގަ ހިތުން ލޭ ޕަމްޕު ކުރުމަށްފަހުގަ އަނެއްކާވެސް އެކި މާއްދާތަކާ އެކީގަ އައިސް ހިތަށް މި ގެންނަނީ. ގެނެސް މި ހިތަކީ މި ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ، ޕަމްޕު ކުރުމުގެ ދައުރު، ލޭ ޕަމްޕު ކުރުމުގެ ދައުރު އަދާކުރާ ގުނަވަނެއް. އެހެންވީމަ، މި ގުނަވަނަށް މައްސަލައެއް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އިންސާނާޔަށް ވަރަށް ބޮޑެތި މައްސަލަތައް އެބަ ދިމާވޭ. މީ މެޑިކަލީ ގޮތުން އިންސާނާގެ ހިތް ހަގީގަތުގަ ހިތުގެ ބޭނުން، އިންސާނާގެ ޖިސްމަށް ބޭނުން ޖެހިފައިވާ މިންވަރު. ނުވަތަ ޖިސްމާނީ ގޮތުން ހިތަކީ ކިހާ މުހިއްމު ގުނަވަނެއްކަން އަޅުމެންނަށް އެބަ އެނގޭ މިކަންތައްތަކަށް ރިޢާޔަތްކޮށް. އެހެން ހިތަށް ޖެހޭ ބަލިތައް، ޖިސްމާނީ ގޮތުން މި ދެންނެވި ޖެހޭ ބަލިތައް، އެ ބަލިތަކަކީ އެންމެ ނުރައްކާތެރި ބަލިތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ. ދުނިޔޭގެ އެތައް ބަޔަކު ހަމަ ކޮންމެ ދުވަހަކުވެސް މި ބަލިން އެބަ މަރުވޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑު މި ދައްކަން އުޅެނީކީ ޖިސްމާނީ ގޮތުން ހިތަށް މެދުވެރިވާ ނުވަތަ ހިތަށް ޖެހޭ ބައްޔެއްގެ ވާހަކައެއް ނޫން. ހާޓް އެޓޭކެއް އެނޫން ވެސް އެހެން އެއްޗެއްގެ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ހަމަ އެއާ އެއްފަދަ ނުވަތަ އެއަށްވުރެ ވެސް ނުރައްކާތެރި ހަގީގަތުގަ ބައްޔެއްގެ ވާހަކަ މިއަދު މިތަނުގަ މި ކުޑަކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ ޒިކުރު ކޮށްލަން ބޭނުންވަނީ. އިންސާނާގެ މި ހިތަށް ޖިސްމާނީ ގޮތުން މެދުވެރިވާ އެކިއެކި ބަލިތައް ހަގީގަތުގަ އެއަށްވުރެ ވެސް ނުރައްކާތެރި. ސަބަބަކީ އެފަދަ ޖިސްމާނީ ބައްޔެއް މީހަކަށް މެދުވެރިވެގެން އެންމެ ފަހުން އޭނައަށް ދެން މި ދުނިޔެއާ ވަކިވެގެން ދާން ޖެހެނީ. އޭރުގަ އޭނަގެ ހިތަކީ ސަލާމަތް ހިތެއްކަމުގަ ވެއްޖެކަމުގަ ވާނަމަ، ރޫޙާނީ ގޮތުން ސަލާމަތް ހިތެއްކަމުގަ ވެއްޖެކަމުގަ ވާނަމަ، އޭނައަށް އަދި އިންޝާﷲ އޮތީ ކާމިޔާބު. ދުނިޔެމަތީގަ އޭނައަށް އުނދަގުލެއް ތަޙައްމުލެއް ކުރަން ޖެހުނު ކަމުގަ ވީ ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އޭނައަށް ކާމިޔާބެއް އޮތީ. يَوْمَ لَا يَنفَعُ مَالٌ وَلَا بَنُونَ إِلَّا مَنْ أَتَى اللَّهَ بِقَلْبٍ سَلِيمٍ. އެދުވަހަކީ އެއީ މުދަލަކާ ދަރިއެއްގެ ކިބައިން، މުދަލަކުން ދަރިޔަކުން ފައިދާ ކުރާނެ ދުވަހެއް ނޫނޭ. إِلَّا مَنْ أَتَى اللَّهَ بِقَلْبٍ سَلِيمٍ. ﷲގެ ޙަޟްރަތާ ސާފު، ސަލާމަތްތެރި، އިޚްލާޞްތެރި ހިތަކާގެން ބައްދަލުކުރި މީހެއް ފިޔަވާ. އެހެންވީމަ، މި ސަލާމަތްތެރި ހިތަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މިއަދު މި ސަލާމަތްތެރި ހިތެއް ހަގީގަތުގައި އެ ހިތަކުން ސަލާމަތް ވާން ޖެހޭ، ހިތެއްގަ ހުރެގެން ނުވާނެ ވަރަށް މުހިއްމު ވާހަކައެއް ނުވަތަ ހިތަށް ޖެހޭ ވަރަށް ނުރައްކާތެރި މާނަވީ ބައްޔެއްގެ ވާހަކަ ދައްކަން މި އުޅެނީ. އެއީ ހަސަދަވެރިކަން. ސުބްޙާނަﷲ، ލޮބުވެތި އަޚުން، ހަސަދަވެރިކަމުގެ ވާހަކަ މިއަދު ދައްކާ ހިނދުގަ އަޅުގަނޑުމެންގެ ތެރޭ މީހަކަށް އެކަން ތަޞައްވުރު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެކަމެއް ލައިގަނެފި ކަމުގަ ވާނަމަ، ނުވަތަ އެކަމުގެ ތެރޭގަ އުޅެން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކަށް އިޙްސާސް ކުރެވޭނީ މީ ކިހާ ނުރައްކާތެރި ކަމެއްކަން. އަޅުމެން މި ކުޑަކުޑަ މުޖުތަމަޢުތަކަށް ބަލާ ހިނދުގަ އެއްބަނޑު އެއްބަފާ މީހުންގެ މެދުގަ ހަސަދަވެރިކަމުގެ ސަބަބުން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާހަކަ ނުދައްކާ. އެއް ރަށެއްގެ މީހުން ހަސަދަވެރިކަމާ، އެބައިމީހުންގެ ތެރޭގަ އެ އޮންނަ ޢަދާވާތްތެރިކަމާ، ރުޅިވެރިކަމުގެ ސަބަބުން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާހަކަ ނުދައްކާ. އެއްބަޔަކު އަނެއްބަޔަކަށް އިސް އުފުލާ ބަލާނުލާ. އެއް ތަނެއްގަ ވަޒީފާ އަދާކުރާ މީހުން އެބައިމީހުންގެ ތެރޭގަ އޮންނަ ހަސަދަވެރިކަމެއްގެ ސަބަބުން ނުވަތަ ރުޅިވެރިކަމެއްގެ ސަބަބުން އެބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކާ ވާހަކަ ނުދައްކާ. އަބަދުވެސް އަނެކާޔަށް ލަޑުދިނުމާ، އަނެކާޔަށް ގޯނާކުރުމާ، އަނެކާޔަށް ގެއްލުން ދިނުމުގެ ވިސްނުން މި ކުޑަކުޑަ މުޖުތަމަޢުގެ އެކި ހިސާބުތަކުގަ ހަމަ އިންތިހާއަށް ފެތުރިފައިވާ ކަމީ އެއީ ވަރަށް ބޮޑަށް ހިތާމަކުރަން ޖެހޭ ކަމެއް. ލޮބުވެތި އަޚުން، މީކީ މިއަދު މި ޒަމާނުގެ އެކަނި ހިނގާ ކަމެއް ނޫން. އުޑުގަ އެންމެ ފުރަތަމަ ހިނގި ﷲއަށް އުރެދުމަކީ ވެސް ހަސަދަވެރިކަމާ ގުޅިގެން ހިނގާދިޔަ ކަމެއް. އެހެންވީމަ މިއަދަކު އެކަނި އޮތް ކަމެއް ނޫން މި ކަމަކީ. އިންސާނިއްޔަތުގެ ތެރޭގަ، އިންސާނިއްޔަތުގެ އެންމެ ފުރަތަމަ އިންސާނާ އާދަމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޚަލްޤު ކުރެއްވުނު ހިސާބުން ފެށިގެން ހަގީގަތުގަ ހަސަދަވެރިކަން މި އައީ. ޝައިޠާނާ އާދަމް ޢަލައިހިއްސަލާމް ސުވަރުގެއިން ބޭރުގަ އެކަލޭގެފާނު ޚަލްޤު ކުރެއްވުނީ، އެކަލޭގެފާނު ޚަލްޤު ކުރެއްވުމުން ދިޔަ ހިނދުގަ އާދަމް ޢަލައިހިއްސަލާމްގެ އެ ހަށިކޮޅަށް ބެއްލެވުމަށްފަހު، އެކަލޭގެފާނުގެ ހަށިކޮޅަށް ރޫޙު އަދި އެޅުއްވުމުގެ ކުރިން ބެލުމަށްފަހުގަ ޝައިޠާނާ އެ ހިސާބުން އިންސާނާއަށް ހަސަދަލާފި. އެހެންވީމަ އެއީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ އެންމެ ފުރަތަމަ އުޑުގަ އުރެދުވުނު އުރެދުމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަސަދަވެރިކަމުގެ ސަބަބުން. ދެން އެއަށްފަހުގަ ބިންމަތީގަ އެންމެ ފުރަތަމަ އުރެދުވުމަކީ ވެސް އެއީ ހަސަދަވެރިކަމުގެ ސަބަބުން ދިމާވިކަން. އާދަމް ޢަލައިހިއްސަލާމްގެ ދެ ދަރިކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެ ދަރިކަލުން އިމްތިޙާނު ކުރެއްވި ހިނދުގަ، إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر. އެ ދެ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޤުރުބާން ކުރެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް އެންގެވި. އެ ހިސާބުން އެއީ އެ ޤުރުބާން ޤަބޫލު ކުރެއްވުނު މީހަކަށް، ދަރިއަކަށް އާދަމް، އެ ދެ ދަރިން ވެސް ބޭނުންވެގެން އުޅުނީ އެކަކާ ކައިވެނި ކުރުމަށް. އެކަކު އާދަމް ޢަލައިހިއްސަލާމްގެ ދަރިކަލުންގެ ތެރެއިން އޭރުގަ އޮންނަނީ އެއް ބަނޑެއްގަ ވިހާ އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކު، އަނެއް ބަނޑުގަ ވިހާ ކުއްޖަކާ އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކާ ކައިވެނި ކުރުން މި އޮންނަނީ އެ ޝަރީޢަތުގަ، އެ އިންސާނުންގެ ނަސްލު އިތުރުވެގެން ދިޔުމަށްޓަކާ. އެހެންވީމަ، އޭގެ ތެރެއިން އެ ދެ މީހުން ވެސް، ދެ ފިރިހެން ކުދިން ވެސް ބޭނުންވެގެން މިއުޅުނީ ހަމަ އެކަކު. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރައްވަނީ، އަދި އާދަމް ޢަލައިހިއްސަލާމް އެކަމަށް އެ ދެ ދަރިކަލުންނަށް އަންގަވަނީ ޤުރުބާން ކުރެއްވުމަށް. އެހެންވީމަ، އެ ދެ މީހުން ޤުރުބާން ކުރި ހިނދުގަ، އެ ދެ ދަރިކަލުން ޤުރުބާން ކުރި ހިނދުގަ އޭގެ ތެރެއިން އެކަކުގެ ފަރާތުން ޤުރުބާން ޤަބޫލު ކުރެވިގެން މިދިޔައީ. ހިސާބުން ހަސަދަވެރިކަން މިއައީ. އެހެންވީމަ ބިންމަތީގަ އެންމެ ފުރަތަމަ ﷲއަށް އުރެދުނު އުރެދުމަކީ ވެސް ހަސަދަވެރިކަމާ ގުޅިގެން އައި ކަމެއް، އައި ފާފައެއް. އެހެންވީމަ މިކަމަކީ މީ މިއަދަކު މި ޒަމާނަކު އޮތްކަމެއް ނޫން. އެހެންނަމަވެސް އިންސާނިއްޔަތު ފެށުމާ އެކީގަ ވެސް ހަސަދަވެރިކަމަކީ އޮތް ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ހިތަށް ޖެހޭ އެންމެ ނުރައްކާތެރި ބައްޔަކީ، އެ ބައްޔަށް ފަރުވާއެއް ހަގީގަތުގަ ހޯދަން އަޅުގަނޑުމެންނަށް ދީނުގަ ވަރަށް ފަސޭހައިން އެ ފަރުވާ ލިބެން އޮތް ކަމުގަ ވީ ނަމަވެސް، އެ ފަރުވާޔާ ދިމާލަށް ދިޔުމަށް އަޅުގަނޑުމެންނަށް ޝައިޠާނާ ހުރަސް އަޅާ، އެއަށް ފަރުވާ ހޯދަން އުނދަގޫ ބައްޔެއް ހަސަދައަކީ. އެހެންވީމަ، ލޮބުވެތި އަޚުން، މި ހަސަދާގެ ނުރައްކާތެރިކަން މިވަނީ އިންތިހާޔަށް ފެތުރިފަ. ކޮންމެ ދިމާޔަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކު އޭނަގެ ވަޒީފާ މަތިވެގެން ދާ ހިނދުގަ އޭނައަށް ހަސަދަލާ މީހުން އެބަ ތިބޭ. އޭނަގެ ދަރިން މޮޅުވެގެން ދާ ހިނދުގަ އޭނަގެ އެއްބަނޑުއެއްބަފާ މީހުން އެބަ ބުނޭ، ކީއްވެހޭ ތިމަންނަމެންގެ ދަރިން މަސައްކަތް އެހާ ވަރަށް ކުރާއިރުވެސް އެކުދިން އެހާ މޮޅު ނުވަނީ؟ އެހިސާބުން ފެށިގެން ހަސަދަ މިލަނީ. ހަސަދާގެ ސަބަބުން ހިނގާފަ ހުރި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކޮށްލެވިއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އަޖައިބުވާނެ. ބައެއް ފަހަރަށް އެއްބަނޑު އެއްބަފާ މީހުން ސިޙުރު ހަދާ، މީހާޔަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ކަންތައްތަކަކުން އެމީހާޔަށް ގެއްލުން ދޭން ސިޙުރާ މިފަދަ އެތައް ކަންތައްތަކެއް ހަގީގަތުގަ ކޮށްފަ އެބަހުރި. އޭނަގެ ވިޔަފާރި ހަލާކުކޮށްލުމަށްޓަކާ އޭނަ ވިޔަފާރި ކުރިއަރަމުން ދާތީ، އޭނަގެ ޕާޓްނަރު ނުވަތަ އޭނަ އެކީގަ އުޅޭ މީހާ އޭނަޔަށް ހަސަދަލާ، އޭނަގެ ވިޔަފާރި ހަލާކުކޮށްލުމަށް މަސައްކަތް ކޮށްފަ އެބަހުރި. މި ހައްތާވެސް ހަސަދައިގެ ސަބަބުން ދިމާވާ ކަންތައްތައް. އިންސާނިއްޔަތުގެ ފެށުމާ އެކީގަ އައިސްފަވާ މިވާ ސިފަޔަކީ ހަގީގަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ މި އުއްމަތުގަވެސް އޮތް ސިފައެއްކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިކަންތައްތައް މި އުއްމަތުން ވެސް ފެނިގެން މިދަނީ. دب إليكم داء الأمم، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ. ތިޔަބައިމީހުންނަށް އައިސްފަވޭ، ތިޔަބައިމީހުންނާ ހަމައަށް އައިސްފަވޭ، އިސްވެދިޔަ އުއްމަތްތަކުގަ ހުރި ބަލިތަކުގެ ތެރެއިން ބައްޔެއް. ބަލިތަކެއް. الحسد والبغضاء، ހަސަދަވެރިކަމާ، އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ނަފްރަތްތެރިވުމާ ނުރުހުންތެރިވުން، މީ އިސްވެދިޔަ އުއްމަތްތަކުގަ ހުރި ސިފަތައް. ޚާއްޞަކޮށް ބަނޫ އިސްރާއީލުގެ މެދުގަ، ޔަހޫދީންގެ މެދުގަ ހުރި ސިފަތަކުގެ ތެރެއިން ސިފަތައް މި ހަސަދަވެރިވުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް ނަފްރަތްތެރިވުމާ، ހެޔޮ ނޭދުމާ މި ސިފަތަކަކީ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ އެފަދަ ބަލިތައް އަޅުގަނޑުމެންނާ ހަމައަށްވެސް އައިސްފަވޭ. ދެން ކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ هي الحالقة، އެއީ ހަގީގަތުގަ އެއްކޮށް ދިޔުމެއް، އެބައިމީހުންގެ ކަންތައްތައް އެއްކޮށް ނިމިގެން ދިޔުމެއް. ޙަދީޘް ކުރައްވަނީ އެއީ ތިމަން ކަލޭގެފާނު ޙަދީޘެއް ނުކުރައްވަމޭ، އެއީ މި ޙާލިޤާ މި ކިޔަނީ ބޭލުމަށް، އިސްތަށި ފަދަ އެއްޗެހި ބޭލުމަށް ޙަލްޤު ކުރުމޭ މި ކިޔަނީ. އެހެންވީމަ ތިމަން ކަލޭގެފާނު ޙަދީޘް ނުކުރައްވަމޭ، އެއީ އިސްތަށި ބޭލުން ފަދަ ކަމެއް ގޮތުގަ މީހާގެ ހަށިގަނޑު. އެހެންނަމަވެސް އެއީ حالقة الدين، އެމީހާގެ ދީން އޭނަގެ ކިބައިން އެއްކޮށް ފިލާ، އޭނަގެ ކިބައިން ބޭރުވެގެން ދިޔުން ފަދަ ކަމެކޭ. އެހެންވީމަ މީހާގެ ހިތުގަ ހަގީގަތުގަ އީމާންކަމާ ހަސަދަވެރިކަން ޖަމާ ނުވާނެ ކަމަށް އެކަލޭގެފާނު ބަޔާން ކުރައްވާ މިވަނީ. އެހާވެސް ނުރައްކާތެރި ކަމެއް ހަސަދަޔަކީ. އެއީ މިދެންނެވިހެން ބަނޫ އިސްރާއީލުންގެ ސިފައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކާފިރުވި މީސްމީހުންގެ ސިފައެއް. ﷲ ވަޙީ ކުރައްވާފަނީ، قد بدت البغضاء من أفواههم وما تخفي الصدور. قد بدت البغضاء من أفواههم. އެބައިމީހުންގެ ހިތުގަ، އެބައިމީހުންގެ ދުލުން، އެބައިމީހުންގެ ހިތުގެ އެވާ ނުރުހުންތެރިކަން. އެއްބަޔަކު އަނެއްބަޔަކާ ދޭތެރޭގަ ހެޔޮނޭދޭ، ހެޔޮނޭދުން އެބައިމީހުންގެ ދުލުން ބޭރުވޭ. އެހެން އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަގީގަތުގަ މީހުން ދެކެ ހަސަދަވެރިވާ މީހުން އޭނާ ހަގީގަތުގަ އޭނާގެ އެމީހާ ކުރިމަތީގަ ރީތިކޮށް ވާހަކަ ދެއްކި ކަމުގަ ވީނަމަވެސް، ވާހަކަ ދައްކަމުން ދާ ހިނދުގަ ބައެއް ފަހަރަށް އޭނާގެ ދުލުން ބޭރުވާނެ. އަނެކާ ދޭތެރޭގަ ހަސަދަވެރިވާ ކަމުގެ އިޝާރާތްތަކެއް ނުވަތަ އެފަދަ ބަސްތަކެއް. އެ ވާހަކަ ދައްކަން އަޑު، އެ ނިޢުމަތް ލިބިފާވާ މީހާޔަށް އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި އެ މަޤާމެއް، އެ ރިޒްޤެއް، އެ ނިޢުމަތެއް ލިބިފާވާ މީހާޔަށް އިޙްސާސް ކުރެވޭނެ އޭނަ ދައްކާ ވާހަކަތަކަކުން، އޭނަ އަދި ހީލާފަ ރީތިކޮށް ސަލާން ކޮށްފަ ވާހަކަ ދެއްކި ކަމުގަ ވީ ނަމަވެސް، އޭނަގެ ހިތުގެ އެބަހުރިކަން ތިމަންނަޔާ ދޭތެރޭގަ ހަސަދަވެރިކަމެއް. އެހެން ނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް އޮތީ މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް އެގޮތަށް ޝައްކެއްވި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން އެމީހަކާ ދޭތެރޭގަ ޖަޖްކޮށްގެން ނުވާނެ. އެމީހަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން އެގޮތަށް ޝައްކުވި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންގެ ހިތް އަނެއްކާ ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ ހިތް ސަލާމަތުން ބެހެއްޓުން. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، إياكم والظن فإن الظن أكذب الحديث. ތިޔަބައިމީހުން ޚަބަރުދާރުވާށޭ ކުށްހީއަށް. އެހެނީ ކުށްހީއަކީ އެއީ އެންމެ ދޮގުވެގެންވާ ބަސްތަކެއް ނުވަތަ އެންމެ ދޮގުވެގެންވާ ވާހަކައެއް. ސަބަބަކީ މިދެންނެވިހެން އަޅުގަނޑުމެންނަށް ކުށް ހީވާނެ ނުވަތަ އަޅުގަނޑުމެން ބައެއް ފަހަރަށް އެ ހީވާ ހީވުމަކީ ޔަގީނަކަށް ވެސް ވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހިތަށް ސަލާމަތްކަން ހޯދުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ހިތް ސަލާމަތުން ބޭއްވުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ހިތަށް ފަސޭހަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވާންވާނީ އެފަދަ މީހަކު ވާހަކަ ދައްކަމުން ދާ ހިނދުގަ މިސާލަކަށް ހަސަދަވެރިކަމުގެ އިޝާރާތެއް ފަހުމް ވިކަމުގަ ވީނަމަވެސް، އޭނަ ވާހަކައިން ބޭރުވި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ވިސްނަން ވާނީ އޭނައާ ދޭތެރޭގަ ހެޔޮކޮށް. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، ހަސަދަވެރިކަމުގެ ނުބައިކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަމަ މިފަދަ ޙަދީޘަކުން ބަޔާން ކުރައްވާފަވޭ. إياكم والحسد. ޚަބަރުދާރުވާށޭ ތިޔަބައިމީހުން ހަސަދަވެރިވުމަށް. فإن الحسد تأكل الحسنات، يأكل الحسنات كما يأكل النار الحطب. ތިޔަބައިމީހުން ޚަބަރުދާރުވާށޭ ހަސަދަވެރިވުމަށް. އެހެނީ ހަސަދަވެރިވުމަކީ އެއީ ހެޔޮކަންތައްތައް ކާލާ ކަމެކޭ. ހެޔޮކަންތައްތައް ކާލާ ނެތިކޮށްލާ ކަމެކޭ. ކޮންގޮތަކުންތޯ؟ އަލިފާން އެ ދަރު އަންދާލާ ގޮތުން. އަލިފާން ދަރު، އަލިފާން ބޮޑު އަލިފާން ގަނޑެއްގެ ތެރެއަށް ދަރު އަޅުގަނޑުމެން މި އެ ކޮށްޕާލީމަ ކިހިނެއްތޯ މިވަނީ؟ އެ ހަމަ ހަދާ ހަދާ ހުރި ވަރުގަދަ އަލިފާން ގަނޑެއްގެ ތެރެއަށް އެ ދަރުކޮޅެއް އަޅުގަނޑުމެން ލާފި ކަމުގަ ވާ ނަމަ، އެއްކޮށް އިސާހިތަކު އަނދާ ހުލިވެގެން އެބަދޭ. ހަމަ އެގޮތަށް މީހާ ކޮށްފަ ހުންނަ ހެޔޮ ކަންތައްތައް، އެތައް ބައިވަރު ހެޔޮ ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހިތުގަ އަޅުގަނޑުމެންގެ ރަހުމަތްތެރިޔާ އޭނައަކީ އެއީ އޭނަގެ ވިޔަފާރި ކުރިއަރާ ދާ މީހެއްކަމުގަ ވާތީ، އަޅުގަނޑު ކުރާ މަސައްކަތަކުން އަޅުގަނޑުގެ ވިޔަފާރިއެއް އަދި އެހާ ބޮޑަކަށް ކުރިއެއް ނާރާ. އަޅުގަނޑުގެ ދަރިފުޅު އަޅުގަނޑު ބުނާ ގޮތެއް ނަހަދާ. އެހެންނަމަވެސް އޭނަގެ ދަރިފުޅު، އަވަށްޓެރިޔާގެ ދަރިފުޅު ވަރަށް ބަސްއަހައިގެން އޭނަ ބުނާ ގޮތަށް ހަދައިގެން އުޅެނީ. އެހެންވީމަ، އެއްކަލަ އަޅުގަނޑުގެ އަވަށްޓެރިޔާ ނުވަތަ އަޅުގަނޑުގެ ރަހުމަތްތެރި ވިޔަފާރިވެރިޔާޔަށް ނުވަތަ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ މީހާޔަށް ނުވަތަ އަޅުގަނޑު ދަންނަ މީހަކަށް މަތީ މަޤާމެއް ލިބުނީމަ، އެހިސާބުން އޭނާ ދޭތެރޭ ހަސަދަވެރިވެއްޖެ ކަމުގަ ވާނަމަ، ހިސާބުން އެ ދިޔައީ. އެއީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ނެތިކޮށްލާ ކަމެއް. އެހެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ ލޮބުވެތި އަޚުން، މި ހަސަދަވެރިވުމުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން ތިން ގޮތަކަށް ހަސަދަވެރިކަން އެބަ އާދޭ. އެންމެ ފުރަތަމަ ގޮތަކީ ލޮބުވެތި އަޚުން، ހަސަދަވެރިކަމުގެ މާނަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ. ހަސަދަވެރިކަމަކީ އަނެކާގެ ކިބާގަވާ ނިޢުމަތް ފިލާ ދިއުމަށް އެދުން. ނުރުހުންތެރިވުން. އޭނައާ ދޭތެރޭ ނުރުހުންތެރިވުން. އެހެންވީމަ، މީހަކަށް ލިބިފާވާ ނިޢުމަތް، ނިޢުމަތެއް އެއީ މުދާ ކަމުގަ ވީ ނަމަވެސް، ދަރިން ކަމުގަ ވީ ނަމަވެސް، އޭނައަށް ލިބިފާވާ ތަޤްވާވެރިކަން ކަމުގަ ވީ ނަމަވެސް. ބައެއް މީހުން ހަސަދަވެރިވެދާނެ، އޭނައަކީ ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދު ކުރޭ، އެހެންނަމަވެސް ތިމަންނަ މިހާވަރަށް މަސައްކަތް ކުރާއިރުވެސް ތިމަންނަ މިސްކިތުގެ ފުރަތަމަ ސަފަށް ނާދެވޭ. އެހެންނަމަވެސް އޭނަ އެބަ އާދޭ. އެހެންވެ އޭނާ ދޭތެރޭ ހަސަދަވެރި މިވަނީ. މިފަދަ ގޮތަކަށް ހަސަދަވެރިވާ ހިނދު އޭނަޔަށް އެ ދެއްވާފާވާ ނިޢުމަތް، ﷲ ދެއްވާފާ ތަޤްވާވެރިކަން، ﷲ ދެއްވާފާ މުދާ، ﷲ ދެއްވާފާ ދަރިން އޭނަގެ ކިބައިން ފިލާ ދިއުމަށް އެދޭ އެދުން. އެހެންނަމަވެސް، އެއްކަލަ މީހާ ބޭނުމެއްނުވޭ ތިމަންނަޔަކަށް އެ ނިޢުމަތެއް ލިބޭކަށެއް. ބޭނުންވަނީ ހަމަ ކޮންމެ ގޮތަކުން ވިޔަސް އެ މީހާ ކިބައިން އެ ނިޢުމަތް ފިލާދާން. އެއީ ހަސަދަވެރިކަމުގެ އެންމެ ނުރައްކާތެރި ވައްތަރެއް. މީހާޔަށް ގެއްލުން ލިބެން، އޭނަގެ ކިބައިން އެ ނިޢުމަތް ފިލާދާން އެދޭ އެދުން. ތިމަންނަޔަށް ކޮންމެހެން ލިބޭކަށެއް ނޫން. އަދި އެހެން މީހަކަށް އެ ނިޢުމަތް ބަދަލުވާކަށެއްވެސް ނޫން. އެހެން ނަމަވެސް، އެދޭ އެދުމަކީ ކޮބާތޯ؟ އެންމެ މުހިއްމު ކަމަކީ އޭނަ ކިބައިން އެ ނިޢުމަތް ދިޔުމެއް. އެއީ އަހަރެން ހަސަދަވެރިވާތީ އޭނާ. އަހަރެން ބޭނުންނުވާތީ އޭނާ ކުރިއަރާ ދާކަށް، އޭނާގެ ދަރިން ބަސްއަހާކަށް، އޭނާގެ ވިޔަފާރި ކުރިއަރާ ދާކަށް، އޭނާގެ މަޤާމް މަތިވާކަށް ނޭދޭތީވެ. މި ހިތަށް މި ހަސަދަ މި ވެރިވެވެނީ އޭނާގެ އަތުން އޭނާގެ ކިބައިން އެ ނިޢުމަތްތައް ފިލާ ދިޔުމަށް. ދެވަނަ ގޮތަކީ، ހަސަދަވެރި ވާ މީހާ ހަސަދަވެރި މިވަނީ، އޭނަ ކިބައިން އެ ނިޢުމަތްތައް ފިލާ ގޮސް ތިމަންނަޔަށް ނުވަތަ އެހެން މީހަކަށް އެ ނިޢުމަތްތައް ލިބުމަށް. ތިމަންނަޔަށް ނުވަތަ އެހެން މީހަކަށް އެ ނިޢުމަތްތައް ލިބުމަށް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ކުރީގަ ހަސަދަވެރިވުމަށްވުރެ ތަންކޮޅެއް ލުއި. އެހެން ނަމަވެސް، މިވެސް ހަމަ ނުރައްކާތެރި. އެއްކަލަ ފުރަތަމަ ހަސަދަވެރިކަން، ފުރަތަމަ ބާވަތުގެ ހަސަދަވެރިކަމުގަ އެމީހާ ކިބައިން އެ ނިޢުމަތް ފިލާދާން، އެ ވަރިހަމަ އެ ނިޢުމަތް ދެން އެހެން މީހަކަށް ނުލިބުނަސް. އެހެންނަމަވެސް މިހާރު ދެވަނަ ވައްތަރަކީ ކޮބާތޯ؟ ހަސަދަވެރިކަން އެމީހާގެ ހަސަދަވެރިކަމުގެ ސަބަބުން ބޭނުންވަނީ އޭނަގެ ކިބައިން އެ ނިޢުމަތް ފިލާ ގޮސް އެހެން މީހަކަށް ލިބުމަށް ނުވަތަ ތިމަންނަޔަށް ލިބުމަށް. މިވެސް ހަމަ ހަސަދަވެރިކަން. މި މަނާ ކުރައްވާފަ، ޙަރާމް ކުރައްވާފަ ހަސަދަވެރިކަމުގެ ތެރޭގައި ހިމެނޭ ކަމެއް. ތިންވަނަ ބާވަތަކީ ހަގީގަތުގަ ހަސަދައެއް ނޫން. ހަގީގަތުގައި ހަސަދައެއް ނޫން. އެހެންނަމަވެސް އެއީ ރަނގަޅު ކަމެއް. އެއަށް މި ކިޔަނީ އަލްޣިބްޠާއޭ. އެއީ މީހަކަށް ދެއްވާފަވާ މުދާ، ނުވަތަ މީހަކަށް ދެއްވާފަވާ ޢިލްމު. އެއީ އެ މުދަލުން އޭނަ ހޭދަ ކުރާތަން ފެނުން. އޭނަ އެ ޢިލްމުން މީހުންނަށް ޢިލްމު ފޯރުކޮށްދޭތަން ފެނުނީމަ، އެހިސާބުން އޭނަގެ ކިބައިން އެ ނިޢުމަތް ފިލާ ދިޔުމަށް އެދުމަކާ ނުލާ، ތިމަންނަޔަށްވެސް އެފަދަ ނިޢުމަތްތައް ދެއްވުމަށް އެދި، އޭނާ ދުޢާ ކުރުން ނުވަތަ އެދޭ އެދުމަށް މި ކިޔަނީ، އެއީ ޣިބްޠާ، އެ ހަސަދަވެރިކަމެއް ނޫން ހަގީގަތުގަ. ހަސަދަ މި ލަފްޒީ ގޮތުން ބައެއް ފަހަރާ ހަސަދާގެ ތެރެއަށް ގެނާ ކަމުގަ ވީ ނަމަވެސް އެއީ ހަސަދަވެރިކަމެއް ނޫން. އެހެންވީމަ މި ތިން ބާވަތް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ. ލޮބުވެތި އަޚުން، ހަސަދަވެރިވުމުގެ މި ދެ ބާވަތަކީ މި މީހާ އެއްކޮށް ހަލާކުކޮށްލާ ކަންތައް. ހިންގަވާ އަޅުގަނޑުމެން އަޑުއަހާލަމާ ހަގީގީ ހާދިސާއެއް. މި ޚަލީފާއިންގެ ޒަމާނުގަ ހިނގާދިޔަ ހާދިސާއެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހަތަރު ޚަލީފާއިންނަށް ފަހުގަ އެއާ އުމަވީ ޢައްބާސީ ޚިލާފަތުގެ ތެރޭގަ އެ ކޮންމެސް އެއް ޒަމާނެއްގަ ހިނގާދިޔަ ހަގީގީ ހާދިސާއެއް. ޚަލީފާގެ އަރިހަށް މި ގާތްކުރެވެނީ ބަދަވީއެއް. ބަދަވީއަކީ އެއީ ރަސްގެފާނުގެ ނުވަތަ ޚަލީފާއަށް މި އެ ބައެއް ޚިދުމަތްތައް ކޮށްދިނުމުގަ އެ ރަސްގެފާނު އެ މި އައްޔަން ކުރެއްވި ފަރާތެއް. ބަދަވީ މީހާއެކޭ. ބަދަވީގެ މާނަޔަކީ ރަށްފުށު މީހެއް. އެހެންވީމަ އޭނާ ގާތްކުރުމުގެ ސަބަބުން އެ ރަސްގެފާނުގެ ޚަލީފާގެ އެންމެ ގާތް ވަޒީރުންގެ ތެރެއިން ނުވަތަ އެންމެ ގާތް މި ރަސްގެފާނު އެންމެ ނުވަތަ ޚަލީފާ އެންމެ ބޮޑަށް އެމީހަކު ގާތްކޮށްގެން އުޅޭ އެންމެ ގާތް މީހުންގެ ތެރެއިން އެކަކު މިކަމާ ހަސަދަވެރިވި. އޭނާ ހަސަދަވެރިވި ގޮތަކީ ކޮބާތޯ؟ އެ ބަދަވީ މީހާ ޚަލީފާޔާ ގާތްވެގެން ގޮސް ވަޒީރަކަށް ނުވަތަ އެ މަގާމަށް އާދެވިދާނެތީ ގޮސްދާނެތީ ހަސަދަވެރި މިވަނީ. ހަސަދަވެރިވެގެން މި ކުރާ ކަމަކީ ކޮބާތޯ؟ އެއްދުވަހެއްގަ މި ކުރާ ކަމަކީ، އެ ބަދަވީ މީހާޔަށް ދައުވަތު މިދެނީ ވަޒީރުގެ ގެޔަށް. ދައުވަތު މިދެނީ ވަޒީރުގެ ގެޔަށް ކެއުމަކަށް. އެ ކެއުމުގެ ތެރޭގަ ލޮނުމެދު ކަހަލަ، ފިޔާ ކަހަލަ އެއްޗެހި ވަރަށް ބޮޑަށް އެޅުމަށްފަހުގަ އެ ކެއުން މި ތައްޔާރުކޮށްފަ މި ދެންނެވި ބަދަވީއަށް މި ކެއުމަށް މި އަރުވަނީ. އެހިސާބުން އެ ކެއުމަށްފަހުގަ މި ރަސްގެފާނުގެ އަރިހަށް މި ބަދަވީ ރަސްގެފާނަށް ޚިދުމަތްކުރުމަށްޓަކާ ދާން ޖެހޭ ފަރާތެއް މި. ވަޒީރު އެޔަށްވުރެ ކުރިން ގޮސް ރަސްގެފާނުގެ އަރިހުގަ ވަޑައިގެން ރަސްގެފާނު އަރިހުގަ މި ސިއްރު ސިއްރުން ރަސްގެފާނަށް މި ދަންނަވާފަ މި ވަނީ، ބަދަވީ މީހާ އެބަ ދައްކައޭ ރަސްގެފާނުގެ އަނގައިން އަނގަފުޅުން ވަރަށް ނުބައި ވަސް ދުވާ ވާހަކަ. އެހެންވީމާ، އޭނާ ހަމަ ޔަގީނުން ވެސް އެކަން ރަސްގެފާނު ޓެސްޓު ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ރަސްގެފާނު ކައިރިއަށް، ޚަލީފާގެ ކައިރިއަށް ގެންނަވާ ބައްލަވާށޭ އޭނާ. ގެނާމަ އޭނާ އަނގަމަތީގަ ހަމަ ޔަގީނުން ވެސް އަތް އަޅާގެންނޭ ހުންނާނެ. އެއީ ވަސް، ނުބައި ވަސް ދުވާތީ، އެ ވަސް އޭނާ މި ނުދުއްވުމަށް އޭނާ އަނގަމަތީގަ އަތް އަޅާގެންނޭ ހުންނާނެ. އެހިސާބުން ރަސްގެފާނަށް ޚިދުމަތްކުރަން މި ބަދަވީ ދިޔާމަ އެހިސާބުން ރަސްގެފާނު ހަމަ އެ ދެންނެވި ގޮތަށް ޢަމަލު ކުރެއްވި. ޢަމަލު ކުރެއްވި ހަމަ ތެދެއް އެގޮތަށް ފެނުނީ. އެހިސާބުން ރަސްގެފާނު އިތުރު އެއްވެސް ވާހަކައެއް ނުދައްކަވާ ރަސްގެފާނު ނޯޓެއް މި ލިޔުއްވަނީ. ލިޔުއްވާފަ އެ މި އެއްޗަކަށް ލެއްވުމަށްފަހުގަ ސިޓީއުރައެއް ކަހަލަ އެއްޗަކަށް ލެއްވުމަށް ވިދާޅުވަނީ މިވެނި މީހަކަށް ހަވާލު ކުރާށޭ، ދޮރުވާނަކަށް ހުރި މިވެނި މީހަކަށް ހަވާލު ކުރާށޭ. އެއްކަލަ ބަދަވީ އެ ރަސްގެފާނަށް ނުލާހިކު ވަފާތެރި މީހެއް. އެހެންވީމާ އޭނާ އެއްގޮތަކަށްވެސް މި އެ ސިޓީ ވެސް ނުވަތަ އެ ލިޔުއްވި އެއްޗެއް ވެސް ބަލާ ނުލާ މި ދަނީ ހިފައިގެން. އެއްކަލަ ވަޒީރު ކަލޭގެ އޭނާ މި ހުންނަނީ ބަލަން ވާނުވާ. ރަސްގެފާނު އެއްޗެއް ލިޔުއްވާފަ ދިންތަން އެބަ ފެނޭ. އެހެން ހިސާބުން އެއްކަލަ ވަކި ހިސާބަކުން މި ބަދަވީ މީހާ ނުކުމެގެން ދަނިކޮށް ދިމާވެގެން ގޮވާލާފަ މި ބުނަނީ ރަސްގެފާނު ކޯއްޗެއްހޭ ދެއްވީ؟ ރަސްގެފާނު މި އޭނާ އެ ޢަމަލު ކުރި ގޮތުން ރަސްގެފާނު ކޯފާ އިސްވެގެން އޭނާޔަށް މި ވަޒީފާއިން ވަކިކޮށް ނުވަތަ އޭނާއަށް އަދަބެއް ދެއްވާނެ ކަމަށް ހީކުރީ. އެހެންނަމަވެސް ރަސްގެފާނު އާންމުކޮށް އިނާމެއް ކަން ވަޒީރަށް އެނގިވަޑައިގަންނަވާ މި ގަނޑުކޮޅެއްގެ ލިޔުއްވާފަ މި ދެއްވަނީ. މިވެނި ވަރަކަށް ދީނާރު މިވެނި މީހަކަށް ދޭށޭ، މިވެނި ވަރަކަށް އެއްޗެއް މިވެނި މީހަކަށް ދޭށޭ. އެގޮތަށް. އެހެންވެގެން ވަޒީރު ހިތަށް މިއަރަނީ ނޫނެކޭ މީތި ތިމަންނޭ ނަގަން ޖެހޭނީ. ހަސަދަވެރިކަމުގެ ސަބަބުން. އެހެން މީހަކަށް ލިބިދާނެ ނިޢުމަތެއް އެމީހަކަށް ލިބިދާނެހެން ހީވާތީވެސް އެމީހާ އެކަން ހުރަސްއެޅުމަށްޓަކާ މި ބުނަނީ ވަޒީރު މި ބުނަނީ ތިމަން އަތަށް ތި ދޭންވީއެއްނޫންހޭ، ތިމަންނަ އެމީހަކާ ހަވާލުކޮށްލަފާނަމޭ ތީތި. އެހިސާބުން މި ވަޒީރު ވިއްޔާ، އެހިސާބުން ކީކޭތޯ މި ބުނަނީ؟ އެންމެ ރަނގަޅޭ. ވަޒީރު މި ދަނީ ގޮސް އެ ދޮރުވާނަށް ހަވާލު ކުރީމާ، ދޮރުވާނު މި ބުނަނީ ވަޒީރޭ މީގަ އޮތް އެއްޗެއް އެނގިވަޑައިގަންނަވާ ހެއްޔޭ؟ ވަޒީރު ވިދާޅުވަނީ ނޫނެކޭ. އެ ދޮރުވާން މި ބުނަނީ މީގަ އޮތީ މި ސިޓީ ހިފައިގެން އަންނަ މީހާ ގަތުލު ކުރާށޭ. މި ސިޓީ ހިފައިގެން އަންނަ މީހާ ގަތުލު ކުރާށޭ. އެހިސާބުން ވަޒީރު މި ބުނަނީ ކީކޭތޯ؟ ނޫނެކޭ، ނޫނެކޭ، ތިމަންނަގެ އެއްޗެއް ތިމަންނަ އަތަށް ދިން ސިޓީއެއް ނޫނޭ ތީ. އެހެންނަމަވެސް ތީ މިވެނި މިވެނި މީހެއްގެ އަތަށް ދިން ސިޓީއެކޭ. އެހެންމަ ތީތި މުރާޖާ ކުރަން ދާމާ ހިނގާށޭ. ދޮރުވާނު މި ބުނަނީ ނޫނެކޭ، ރަސްގެފާނުގެ އަމުރެއް މުރާޖާއެއް ނުކުރެވޭނެ. ޚަލީފާގެ އަމުރެއް މުރާޖާއެއް ނުކުރެވޭނެ. އެހިސާބުން އޭނާ މި ގަތުލު ކުރަނީ. ގަތުލު ކުރުމަށްފަހުގަ ދެން ރަސްގެފާނު އަސްލު ހީކޮށްގެން، ރަސްގެފާނު ޚަލީފާ އަސްލު ހީފުޅު ކުރައްވާ މި ހުންނެވީ އަސްލު ތަންފީޒުވީ ކޮން ކަމެއްތޯ؟ އެއްކަލަ މި ބަދަވީ މީހާ ކަމަށް ގަތުލު ކުރެވިގެން ދިޔައީ. އެހެން ކަމަށް ރަސްގެފާނު ނިންމަވާގެން ހުންނެވީ. ދުވަސްކޮޅަކުން ބަދަވީ މީހާ އެބަ އާދެ. އޭގެ އަނެއް ދުވަހު އެބަ އާދެ. އެހެން ރަސްގެފާނު ހައިރާން ވެގެން މި ސުވާލު މި ކުރައްވަނީ ކިހިނެއްހޭ ވީ؟ އެހިސާބުން ރަސްގެފާނަށް އެނގިވަޑައި މި ގަތީ މި ކިޔާ ދެއްވީމަ ކަންތައްތައް ވެގެން ދިޔަ ގޮތް. ހަސަދަވެރިކަން. މީހާ ހަގީގަތުގަ އޭނަ ހަސަދަވެރިވާ މީހާޔަށް އޭނަ އެމީހަކަށް ނިޢުމަތް ލިބިފާވާތީ އެމީހަކާ ދޭތެރޭ ހަސަދަވެރިވާ މީހާޔަށް އެމީހާއަށް އޭގެ ގެއްލުން ފޯރުމުގެ ކުރިން ހަސަދާގެ ސަބަބުން ތިމާ ހަލާކުވެގެން ދާކަން މި ހާދިސާއިން ވެސް އެބަ އެނގޭ. މިކަހަލަ ކިތަންމެ ހާދިސާތައް، ހަގީގީ ހާދިސާތައް އެބަހުރި. ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުގަ އަދި މުސްލިމު މުޖުތަމަޢުތަކުގަ މިފަދަ ހާދިސާތައް ހިނގާފަ އެބަހުރި. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ހަގީގަތުގަ ހަސަދައެއް އަޅުގަނޑުމެންނަށް މި ލިބޭ ގެއްލުން، ހަގީގަތުގަ ހަސަދަވެރިވުމުގެ ސަބަބުން ހިތަށް މި ވާ ގެއްލުން، ހިތަށް ލިބޭ ގެއްލުން، އެ މާނަވީ ގެއްލުން އަޅުގަނޑުމެންނަށް ލިބުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަޖެހޭ ހަސަދައިން އަޅުގަނޑުމެން ހިތް ސަލާމަތްކުރަން. ކިހިނެއްތޯ ހަސަދައިން އަޅުގަނޑުމެން ހިތް ސަލާމަތްކުރާނީ؟ ހަސަދައިން އަޅުގަނޑުމެންގެ ހިތް ސަލާމަތްކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މުހިންމު ކަމަކީ، ހަސަދަވެރިވުމުގެ ސަބަބުން ހަގީގަތުގަ ގަޟާ ގަދަރަކަށް ބަދަލެއް ނާންނާނެކަން އަޅުގަނޑުމެން ވިސްނުން. ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އިންސާނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކި މިންވަރަށް ރިޒްޤާ ނިޢުމަތް ލިޔުއްވާފަ ކަމަށް އެގޮތަށް އަޅުގަނޑުމެން ގަޟާ ގަދަރަށް ފުރިހަމައިން އީމާންވުން. އަޅުގަނޑުމެން އަނެކާ ދޭތެރޭގަ ހަސަދަވެރިވުމަކުން އަޅުގަނޑުމެންނަށް އެ ނިޢުމަތްތަކެއް ނުލިބޭނެކަން. އެހެންމަ ގަޟާ ގަދަރަށް ތިމާއަށް ﷲ ދެއްވާފަވާ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުން، ގަޟާ ގަދަރަށް ފުރިހަމައިން އީމާންވުން. އެހެންމަ މީހަކަށް ލިބޭ ނިޢުމަތެއް، މީހަކަށް ލިބޭ މޮޅެއް، މީހަކަށް ލިބޭ ކުރިއެރުމެއް، އެމީހާއަށް އަޅުގަނޑުމެން މަރުޙަބާ ކިޔާ، އެމީހަށް ﷲ ނިޢުމަތް އިތުރުކޮށްދެއްވުމަށް އަޅުގަނޑުމެން ދުޢާ ކުރުން. އަޅުގަނޑުމެންގެ ހިތަކީ ހުޅުވިފަ އޮންނަ ހިތަކަށް ހެދުން. އެއްވެސް ހާލެއްގަ ހަސަދަވެރިވެ، އެއްވެސް ހާލެއްގަ މީހުންނާ ދޭތެރޭގަ މި ނޭއްގާނީ ކަން ހިތުގަ ބާއްވައިގެން، މީހުންނަށް ހިތުގަ ނުނިޔަތް ބާއްވައިގެން، މީހުންނަށް ގެއްލުން ވުމަށް އެދޭ ހިތެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ހިތް ނުހެދުން. އެއީ އަޅުގަނޑުމެން ހަސަދައިން ސަލާމަތްވުމަށްޓަކާ ކުރެވޭނެ އެންމެ މުހިންމު އެއްކަމަކީ. އެއާ އެކީގަ އަޅުގަނޑުމެން މާދަމާ މި ހަސަދަޔާ އެކީގަ އަޅުގަނޑުމެން މި ދުނިޔެއާ ވަކިވާން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އެއީ އަޅުގަނޑުމެންގެ ބަދު ނަސީބުކަން ނުވަތަ ނާކާމިޔާބުކަން އަޅުގަނޑުމެން ވިސްނުން. އެއީ، يَوْمَ لَا يَنفَعُ مَالٌ وَلَا بَنُونَ إِلَّا مَنْ أَتَى اللَّهَ بِقَلْبٍ سَلِيمٍ. ސަލާމަތްތެރި ހިތަކާ ﷲ ބައްދަލުކޮށްފި މީހާއެއް ނޫނީ އެ ދުވަހަކު ކާމިޔާބެއް ނެތް. އެހެންވީމަ، ތިމާއަށް ހަގީގަތުގަ ފުރިހަމަ ކާމިޔާބެއް އޮތީ، ތިމާގެ ހިތް ކިބުރުވެރިކަމާ، ބޮޑާކަމާ، ހަސަދަވެރިކަމާ، މި އެންމެހާ ނޭއްގާނީ މާނަވީ ސިފަތަކުން އަޅުގަނޑުމެންގެ ހިތް ސަލާމަތްކޮށްގެންކަން އަޅުގަނޑުމެން ގަބޫލުކޮށް އެކަން ކުރުން. އެއާ އެކީގަ މި ހިތް ސާފުކޮށް ސަލާމަތްކޮށް ބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން މި ހުރިހާ ކަމަކަށްވުރެ ވެސް ބޮޑަށް ކުރަން ޖެހޭ އެންމެ މުހިންމު އެއްކަމަކީ އަޅުގަނޑުމެންގެ އީމާންކަން މުރާޖާ ކުރުން. އަޅުގަނޑުމެންގެ އީމާންކަން މުރާޖާ ކުރުން. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމައިން އީމާން ވެވޭތޯ؟ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ފުރިހަމައަށް ބޯލަބާ ކިޔަމަންތެރި ވެވޭތޯ؟ މި ކަންކަމާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނުން. މާދަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހިސާބު ބައްލަވާ ހިނދުގަ އަޅުގަނޑުމެން ސަލާމަތް ވާނެތޯ؟ މިކަންކަމާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެންގެ ހިތް އަބަދުވެސް އީމާންކަން މަތީގަ ބޭއްވުމަށް މަސައްކަތް ކުރުން. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންގެ ހިތް ސަލާމަތުން ބޭއްވުމަށްޓަކާ ކީރިތި ޤުރުއާން ގިނައިން ޒިކުރު ކުރުން. ކީރިތި ޤުރުއާން ގިނައިން ކިޔެވުން. އަދި ﷲ އަށް ޒިކުރު ކުރުން އިތުރު ކުރުން. ކީރިތި ޤުރުއާން ކިޔެވުމާއެކު، ﷲ އަށް އަޅުގަނޑުމެން ޒިކުރު ކުރުން އިތުރު ކުރުމަކީ އެއީ ހަސަދައިން އަޅުގަނޑުމެންގެ ހިތް ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް. މިނޫން ވެސް އެތައް ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ދީނުގެ ދާއިރާގަ، ދީނުގެ ތެރޭގަ އަންގަވާފައި އެތައް ބައިވަރު ކަންތައް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. އޭރުން އިންޝާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިތަކީ ހަސަދައިންނާ، މީހުންނާ ދޭތެރޭ ރުޅި އައުމުންނާ، މީހުންނަށް ނަފްރަތު ކުރުމުންނާ، މިފަދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ އުނި ސިފަތަކަކުން އަޅުގަނޑުމެންގެ ހިތް ސަލާމަތްވެފައިވާ ބައެއް ގޮތުގަ ވެގެންދާނެ. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ހިތްތައް ހަސަދަވެރިކަމާ، ރުޅިވެރިކަމާ، ނަފްރަތްތެރިކަމާ، މިފަދަ އެންމެހާ ސިފަތަކުން ސަލާމަތްކޮށްދެއްވާފައިވާ ހިތްތަކު އަހުލުވެރިން ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކާ މުޢާމަލާތް ކުރުމުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ އެކި އެކި ހިތްހަމަނުޖެހޭ ކަންތައްތަކަށް މަޢާފް ކުރާ، އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮއެދޭ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. هذا سبحانك اللهم وبحمدك نشهد أن لا إله إلا أنت نستغفرك ونتوب إليك وصلى الله وسلم على